ఏందే ఇది ఇల్లు ఉడిసావు ఆకులు ఉడిసావు చీపురాడ వాడుసావు నిల్చుని చూస్తున్నావు అటు ఇటు అలికబడేస్తలే అవు నీ తోటి చూడిపో ఇల్లు ఉడిసింది ఆకులు ఉడిసింది అలుపు వెళ్తాంది పందెం అనుకునే ఇంట్లో ఎప్పుడు పంది తప్పించుకుందాం చూస్తావు అలుపు వెళ్తే ఏమైతుంది సుత్తున్నా మాదొత్తున్నా ప్రతి వారం మన బర్రెకాడ పెంట ఎవరితో ఎత్తుకపోతుంది దాని చేతులకు జట్టలు పుట్ట దాని కాలు రెక్కలు పడిపోను నా బర్రె పెంట కావాలన్నా దానికి ఊళ్ళో ఎవరి దొరుకుతలేవట్నా అలకేద్దామంటే బర్రె పెంట లేకపోయే నీతోటేమో తిట్లు తినేవాడు తిని ఏం రాత పాడబడ్డది నాకు ఆ జయవట్టి పక్కపోటు ఉండుడే బాగుంది నాకు. ఏందే ఏమో బాగా మాట్లాడుతాన్నావు, ఏమో నా దిక్కు చూసుకుంటా తిడతాన్నావు. మాటలు మంచిగా రాని నీ పెండెవరు దొంగతనం చేసిండో వాని దొరకబట్టి తన్ను, అంతేగాని నన్ను ఇష్టం వచ్చినట్టు మాట్లాడినావు అనుకో ఏడికాడికి ఈడుతా చెప్తాన్నా. ఇక వదినా మంచిగుండా చెప్తున్నా, నువ్వు నా పిల్లన్నట్టే ఉంది. దా మర్దా ఈ పెండ నీ పొరలు కాదు ఏర్పాటు చేస్తుందా. ఓ పిల్లగా బాగా మాట్లాడుతున్నావు, ప్రతి వారం నా బర్రెకాడ పెండ మాయమైతుంది. గందికే ఇయ్యాల పెండలా దుల్దుమ్మ రుబ్బిపోసిన దొంగవలో నేను కొంచెం పాగు వాళ్ళే బయట పడతారు. నువ్వా నీ పెండ్లవా? ఆహా మాట్లాడినట్టు అనుకుంటున్నావా? కొంచెం పాగు పిల్లగా. రే నీ పెళ్ళం గసంటిదేరా అదే ఎత్తుకొచ్చినట్టున్నది. అలా చూడు ఎట్లా గోక్తాందో చూడరా, పర్ర గోక్తాంది అంటే అదే పట్టుకొచ్చినట్టు కదా. బా ఈ గోకుడు పాడుగాను, ఈ గోకుడికి అగ్గిదాలుగా. ఇదేం రోగం, ఈ రోగానికి అగ్గిదాలుగా. నీ మొందారని తెంప నీకేం పుట్టిందిరా నీ దినాలుగాను. ఓ బర్రెను కొనమంటే కొనకపోతివి, దానిలు దీనిలు తిరిగి పెండదెత్తి చూడు ఇప్పుడు ఎట్లా అయిందో. ముండకోడుక గోకి నా చేతులని మండబట్టే అది పెండల దూళ్ళుమ్మ కలిపిందట. దీని చేతులు ఇరిగిపోను, దీని చేతులు పాడుగాను. అలాగా నువ్వేం బాధపడకే, నీకు బర్రెని కొనిస్తా, నీ బాధ తీరుతా. నువ్వు ఎంత చదువుకుంటావు చదువుకో. అగో చూడు అమ్మ ఎట్లా నవ్వుతాందో చూడు. నేను గోకుతాంటే నీకు నవ్వత్తాందా అనే. ఆగమ్మ నేను ఎట్లా గోకుతా నువ్వు కూడా గట్లే గోకాలి. ఆగు నీ సంగతి. అగో అగో దీని అక్క ఇది మళ్ళా కొడతాను కదా. దొంగలు తిన ముండ కొడుక ఇట్లా. అరే నన్ను చేసిన ఊరి యొక్క నన్ను చేసిన